بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިން މަރުޙަބާ ދަންނަވަން. އާދެ، ހުކުރު ދުވަހުގެ މި ހިތްގައިމު ވަގުތު އަޅުމެން ކުރިއަށް މިގެންދާ 29 މިނެޓަކީ ޖަމިއްޔަތުއް ސަލަފާ ދާރިސް ޓީވީ ގުޅިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަޅުމެންގެ ޕްރޮގްރާމްގަ މިއަދު ބައިވެރިވެވަޑައިގަންނަވަނީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޅުމެންގެ އަޚް އަޖްވަދު. އަޖްވަދަކީ އަޅުމެންގެ އާ ބޭފުޅެއް އިނގޭތޯ މި 29 މިނެޓު މި ޕްރޮގްރާމަށް އާ މޫނެއް ދެއްތޯ؟ އަދި މަސަލައަކީ ދާރިސް ޓީވީއަކަށް އާ ބޭފުޅެއް ނޫން. އަޖްވަދު ކިހިނެއްތޯ ހާލުކޮޅު؟ އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު. ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު. އަލްޙަމްދުލިއްލާހް، ވަރަށް ބޮޑަށް އުފާވެއްޖެ އިނގޭތޯ މި ބައިވެރިވެވުނީތީ. ޝޭޚް، މި އަޅުމެންގެ މިއަދުގެ މައުޟޫޢަކަށް ހަމަޖައްސާ މިއޮތީ ފަހުން އިޞްލާޙުވާން މަޑު ނުކުރުން އިނގޭތޯ. އިޞްލާޙުގެ މައުޟޫޢުގަ ދެން މިހެން ވާހަކަ ދައްކާއިރު އިޞްލާޙު މި ލަފްޒު އިނީމަ އަޅުމެން ސުވާލުކޮށްލާ ހިތްވަނީ މި އިޞްލާޙު ވުމާ މި މީހާގެ އުމުރާ އޮވޭތޯ އެއްވެސް ކަހަލަ ގުޅުމެއް؟ އަދި އަލީ ތި ސުވާލު ކުރީމަ، އަނެއް، ގިނަ ފަހަރު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ފެންނަ ކަމެއް މި. މިސާލަކަށް ބަލަމާ ހިނގާ، ދޮށީ އުމުރަށް ދިޔައިމަ ޙައްޖުވާން މަސައްކަތް ކުރުމާ. ބައެއް މީހުންގެ ވިސްނުން ވެސް ހުރޭ ދެން އަދި ތަންކޮޅެއް ޒުވާނެއް ނޫން ހެއްޔޭ ތިމަންނަ ތަންކޮޅެއް ދުވަސް ވެލީމޭ ޙައްޖަށް ދާނީ. އެ މި ޙައްޖުގެ ވާހަކަ މިތާ މި ގެނައީ ވެސް އެއްކަލަ ކުރެވިފަ ހުންނަ ފާފަތައް ކޮށް ތައުބާ ވުމާ، ހެޔޮ ޢަމަލުތަކަށް އެނބުރެން، ނުވަތަ ރަނގަޅުވާން، އިޞްލާޙުވާން އުމުރަކީ އެ ތަންކޮޅެއް ދޮށީ އުމުރެއް ކަމަށް ބައެއް މީހުންނަށް ވިސްނޭ ވިސްނުމެއް. އެކަމަކު، މިއަދުގެ ހަގީގަތަކީ އަސްލު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އިނގޭތޯ. އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ ކޮންމެ މީހެއްގެ އަތުގަ މިއޮތީ ސޯޝަލް މީޑިއާގެ ވަސީލަތް ގުޅުވާދޭނެ ފޯނެއް އިނގޭތޯ. އެކި ވިއުގަތަކާ އަބަދު މި ހުންނަ ގުޅިފަ. ބަލަމާ ހިނގާ، ކޮންމެ ދުވަހަކުވެސް ކޮންމެސް މަރެއްގެ ވާހަކަ އެބައާދޭ. އަދި އެއީ ވަކި އުމުރެއްގެ މީހެއް ނޫނޭ އިނގޭތޯ. ދޮށީ އުމުރުގެ މީހުން އެކަންޏެއް ނޫން. ޒުވާނުންގެ ވާހަކަ، އެކްސިޑެންޓްތަކުގެ ވާހަކަ އަންނަ. އެހެން އަޅުގަނޑުމެންނަށް މީގެން އެބަ އެނގިގެން ދޭ އިޞްލާޙުވުން ނުވަތަ ހެޔޮ ޢަމަލު ކުރުން އެއީ ދޮށީ އުމުރުގެ މީހުންނަށް ނުވަތަ އުމުރުން ދުވަސްވީމަ ކުރަން ޖެހޭ ކަމެއް ނޫންކަން އިނގޭތޯ. އެހެނަސް އަޅުމެންގެ އަނެއްހެން ދެން ދުނިޔަވީ ގޮތުން އަޅުމެންނަށް ފެންނަ މަންޒަރުތަކަށް ބަލާއިރު އަނެއްހެން އާއްމުކޮށް މަރުވުން ވެސް މި ކުރިމަތި ވަނީ އުމުރުން ދޮށީ މީހުންނަށް އެއްތޯ. މާނައަކީ ކޮންމެ އުމުރެއްގެވެސް މަރުވެދާނެ. އެހެންނަމަވެސް އާއްމު މި ނޭޗަރަކީ އެއީ ދެއްތޯ. މާނައަކީ ދެން އުމުރު ހަމަވެގެން ދިޔާމައޭ މަރުވެގެން ދާ. އެގޮތަށް ގަބޫލު ކުރެވިގެން. ގަބޫލު ކުރެވުމުގެ ބަހަކީ ވިސްނުން އަންނަނީވެސް ބަހަކީ އެ މަންޒަރުތައް ބޮޑަށް ފެންނާތީ. ދެން އަޅުގަނޑު ދެންމެ ޝޭޚް ތި ފާހަގަކުރެއްވި ޙައްޖުގެ ވާހަކަ. ޙައްޖަށް ވެސް ހަމަ އާއްމުކޮށް ދާނީ ހަމަ އުމުރުން ދުވަސްވީމަ، އާއްމު ގޮތެއްގަ މިދަނީ ހަމަ ވަރަށް ބޮޑަށް އުމުރުން ދުވަސްވީމަ އެއްތޯ. އަޖްވަދު، އަޅުމެންގެ ވިސްނުމަށް އަބަސް މިހެން މި އަންނަ އިރުގަ ކޮންމެ ދުވަހަކުވެސް ހަމަ ޝޭޚް ފާހަގަކުރެއްވި ގޮތަށް ހަމަ މީހެއްގެ މަރުގެ ޚަބަރު އެބަ އިވޭ. އޭގެ ތެރޭގަ ހަމަ އެންމެންނަކީ އުމުރުން ދޮށީ މީހުންނެއް ނޫން. އެކި އެކި ކަންތަކުގަ މަރުވެގެން އެބަ ދޭ. އެކްސިޑެންޓްތަކުގަ ވެސް. އަޅުމެން ވަރަށް ފަހުން މި ފެނިގެން މިދިޔަ ހަމަ ވަރަށް މަޝްހޫރު ފުޓުބޯޅަ ކުޅުންތެރިއެއް ނިޔާވެގެން ދިޔަ. މި އަޅުމެން މި އަޅުން ފާހަގަކޮށްލަން ބޭނުންވާ ޕޮއިންޓަކީ އަސްލު އަޅުމެން އުއްމީދު ނުކުރާ ކޮންމެ ފަދަ ހާލަތެއްގަ ވެސް، ކޮންމެ މީހަކު ވެސް، އަދި ކޮންމެ އުމުރެއްގެ މީހަކު ވެސް މި ދުނިޔެއިން ވަކިވާން ޖެހިދާނެ. މި ޒުވާނަކާ ސުވާލު ކުރެވުނީ، މި ދުނިޔެއިން އެންމެ ބޭނުންވަނީ ކޮން ކަމެއް ހެއްޔޭ؟ އޭނަ ބުނީ ތިމަންނަ އެންމެ ބޭނުންވަނީ ހެޔޮ މަރެކޭ އަސްލު. މީ ވަރަށް މުހިއްމު، އަނެއް މި ޒުވާނަކަށް އަދި ޚާއްޞަކޮށް ވަރަށް މުހިއްމު ޓާގެޓެއް، ގޯލެއް މި ރަނގަޅު މަރަކަށް ކުރިމަތި. އަލީ ހަމަ މީގަ ވާގޮތަކީ ޠަބީޢީ ގޮތުން އިނގޭތޯ. އަޅުގަނޑުމެން ﷲ ތަޢާލާ މި ދުނިޔޭގަ މި ލައްވާފަވާ ނިޒާމަށް ބަލާއިރުގަ ތުއްތު ކުދިން، ޒުވާނުން، ދެން ގޮސް ދޮށީ އުމުރުގެ މީހުން މިހެން އުމުރު މިދަނީ ފާއިތުވަމުން. ދާއިރުގަ އުމުރާ އެކުގަ ހަށިގަނޑު އެބަ ދެރަވެގެން ދޭ އެބަ. ލޯބޯ އެބަ ކޮށިވޭ އެބަ. އިނގޭތޯ؟ އަތްފައިގެ ބާރު އެބަ ދަށްވޭ އެބަ. ބޮލުގެ އިސްތަށި ފައިބާ ގޮތްވޭ އެބަ. އިނގޭތޯ؟ މުސްކުޅިވުމުގެ އަލާމާތްތައް މި އަންނަނީ. ހަށިގަނޑު ޒުވާން އުމުރުގަ ހުރި ގޮތުގައެއް ނޫން، ދޮށީ އުމުރުގެ މީހުންގެ މި ހުންނަނީ. އިނގޭތޯ؟ އަނެއްކާ މިސާލަކަށް ބަލަމުގަ ތުއްތު ކުއްޖެއްގެ ތަނެއް ބިންނަން މާބޮޑު ބޭހެއް ވެސް އަޅާކަށް ނުޖެހޭ. ޠަބީޢީ ގޮތުން އެ ﷲ ތަޢާލާ ލައްވާ ނިޒާމް ތެރެއިން އެ ޝިފާ ފުދޭވަރަކަށް ހަމަ ފަސޭހައިން އެބަ ލިބިގެން ދޭ. އިނގޭތޯ؟ އެކަމަކު ބަލަމާ ހިނގާ، މެދު އުމުރުގެ ޒުވާނާ ވެސް ތަނެއް ބިންދާން ގޮސް ނަމަ ޕްލާސްޓަރެއް އަޅަން ޖެހޭ. ދޮށީ އުމުރުގެ މީހެއް ވެއްޖެ ނަމަ ތަނެއް ބިންދާން ދިޔުމަކީ ވަރަށް ބޮޑު ބައްޔަކަށް ވޭ. މީގަ އަޅުގަނޑުގެ ނުކުތާއަކީ ހަށިގަނޑު ނިކަމެތިވަމުން ދެރަވަމުން ދިޔުމަކީ މަރު ގާތްވާ ކަމުގެ އަލާމާތެއް. އެކަމަކު އެއްވެސް ޝައްކެއް ނެތް، މަރަކީ ވަކި އުމުރެއް ދަންނަ ކަމެއް ނޫން. އެހެންވީމަ، ފަހުން އިޞްލާޙުވާން މަޑު ނުކުރާށޭ. މި މައުޟޫޢަކީ އެކަލަ މުސްކުޅިވަންދެން މަޑު ނުކުރާށޭ އެހެން ބުނެގެން ނިންމާލެވެން އޮތް ކަމެއް ނޫން. އަޅުމެންގެ މިއަދުގެ މައުޟޫޢިން ވަރަށް ބޮޑަށް ސާފު އެބަވޭ އަޅުމެން ޢަމަލު ކުރަން ޖެހޭ. މާނައަކީ މައުޟޫޢުގެ މިއޮތީ ފަހުން އިޞްލާޙުވާން މަޑު ނުކުރުން. މާނައަކީ މަޑު ނުކުރާށޭ. އެހެން ސަޖަދު، އަޅުމެންގެ ވިސްނުމަށް ވަރަށް ގިނައިން އާދޭ. އަބަދުވެސް ވާގި ހެޔޮކަމެއް ކުރަން ލަސްކޮށްލުން ނުވަތަ އަދި ވާގިއަކީ މިވެނި ދުވަހަކުންނޭ މިވެނި މަހެއް އައިމައޭ މިވެނި ކަމެއް ކޮށްލާނީ، މިވެނި ހެޔޮކަމެއް ކޮށްލަން ފަށާނީ. އެއީ ވަރަށް ގިނަ އަންނަ ޚިޔާލު ހަމަ. ވަރަށް ގިނަ މި ހާއްސަކޮށް މި އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރަން މި އަންހެން ކުދިން ބުރުގާ އެޅުމުގެ ކަންތައް. މި ހަމަ ވަރަށް ބޮޑަށް މިކަން މި ބެލެވިފަ އޮންނަނީ ކޮންމެސް ދުވަހަކާ ގުޅުވައިގެންނޭ. މިސާލަކަށް މި ރަމަޟާން މަސް. ރަމަޟާން މަހާ ގުޅުވައިގެން ނޫނީ އީދު ދުވަހާ ގުޅުވައިގެން. އަޅުގަނޑަށް ހަމަ ދިމާވި ޕޭރެންޓެއް އެއްދުވަހު މި ޕޭރެންޓު ކައިރި އަޅުގަނޑު ދެން މި އަހާލި ކޮންއިރަކުހޭ މި ދަރިފުޅު ބުރުގާ އަޅަން. ބުނި އަޅުގަނޑު ހަނދާން ވަނީ ރޯދަމަސް އައިމަ ކަންނޭ އޭރު ހުރި ގާތްގަނޑަކަށް މަސް ދުވަހެއް ވަރު ދެން ގާތްގަނޑަކަށް. ދެން އަޅުގަނޑު ބުނި ރޯދަމަސް އަންނަން ދެން އެކުއްޖާ ދުނިޔޭގަ ހުންނާނެ ކަމުގެ އުއްމީދު އެބައިން ހެއްޔޭ ބެލެނިވެރިޔާ. ދެން އެބޭފުޅާ ވިސްނުނީ ކަންނޭ އޭގެ މާ ގިނަ ދުވަހެއް ނުވެ ހަމަ އިރާދަކުރެއްވިޔާ މާޝާﷲ ހަމަ އެކުއްޖާ ބުރުގާ ވެސް އަޅާ. ޝޭޚް، މި އަސްލުގަ އެހެން އެ ޚިޔާލު އެ އަންނަނީ ހަމަ ކީއްވެގެންތޯ ސުވާލު ކޮށްލާ ހިތްވޭ އިނގޭތޯ. އަބަދުވެސް ވާގިއަކީ ހެޔޮކަމެއް ވެއްޖެ ހަމަ ފަހަށް ބެހެއްޓެނީ އިނގޭތޯ. އެހެންނަސް ވާގި އަނެއްހެން މި ﷲ ނުރުއްސަވާ ކަމެއް ނުވަތަ ނުބައި ކަމެއް ވެއްޖެ ދެން ހަމަ ވަގުތުން ކޮށްލާ ކަހަލަ ގޮތަކަށް އިނގޭތޯ މި ތިބެވެނީ. މާނަ ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ފާހަގަކުރަނީ. އެއީ އިންސާނާގެ މި ޠަބީޢަތް އިނގޭތޯ އަޅުގަނޑުމެންގެ ނަފްސު ﷲ ތަޢާލާ ލައްވާފަ ވަނީ އަޅުގަނޑުމެންނަށް ހުރި އިމްތިޙާނެއް ގޮތުގަ. އެހެންވެ ނަފްސުގަ އެބަވޭ ތިން ޠަބީޢަތެއް އިނގޭތޯ. ނުވަތަ ތިން ނަފްސެކޭ ވެސް ބުނެވިދާނެ. އެއީ ހެޔޮކަންކަމަށް އަމުރުކުރާ ނަފްސު ނުވަތަ النفس المطمئنة. ޤުރުއާންގެ ވާހަކަ ވެސް އާދެ އިނގޭތޯ. ނުބައި ކަންކަމަށް އަމުރުކުރާ ނަފްސު. ހެޔޮކަންކަމަށް އަމުރުކުރުމާ ނުބައި އެ ދެބައި ވެސް ޠަބީޢީ ގޮތުން ލައްވާފަ ވަނީ. އެއީ النفس الأمارة بالسوء. އިނގޭތޯ ޤުރުއާންގެ މި ވާހަކަ ވެސް އާދެ، إن النفس لأمارة بالسوء، ނަފްސަކީ ނުބައި ކަންކަމަށް އަމުރު ކުރާ އެއްޗެއް. ދެން އެބައާދެ النفس اللوامة، މަލާމަތް ކުރާ ނަފްސު. އެއީ ފާފައެއް ކުރެވުނީމަ އެ ރިގްރެޓިން ސޯލް. އޭނަ ކަންބޮޑުވާނެ ހިތްހަމަ އެއްވެސް މީހަކު އަސްލު ފާފަޔަކަށް ނުވަތަ އުރެދުމަކަށް އަރައިގަންނާކަށް ހިތްހަމައެއް ނުޖެހޭނެ. އެކަން އެހެންވީމަ އިންސާނާގެ އަރައިގަނެވުނަސް. އިންސާނާގެ ޠަބީޢަތުގަ އެބަ ހުރި މިކަން. އިނގޭތޯ؟ އޭގެ ތެރެއިން މިއަންނަނީ އޭނަ ފާފަތަކަށް އަވަސްވެގަތުމާ، އަނެއްކާ ދުނިޔަވީ ލައްޒަތަށް ހުށަހެޅިފަ ވުމާ، މިކަންކަން. އަނެއްކާ އަޅުގަނޑުމެންނަށް މިއަދުވެސް ބަލަމާ ހިނގާ މީޑިއާގެ ޚަބަރުތައް ބެލިޔަސް އަބަދުވެސް އަންނާނީ ކޮންމެސް ފައިސާއެއްގެ ވާހަކަ. ރާއްޖެ ބަނޑަށްޖެހޭ ވާހަކަ ނުވަތަ ރިޒުގު ދަތިވާ ވާހަކަ ކަމަށް. އަޅުގަނޑު އެންމެންނަކީ މުސްލިމުން، އަޅުގަނޑުމެންނަށް ރިޒުގު ދެއްވާ ލިބޭ ލާރި ނުފުދޭ ވާހަކަ ދެއްތޯ. އެހެން އެކަހަލަ ގޮތަކަށް މިއަންނަނީ. އަބަދުވެސް ދެކޮޅު ނުޖެހިގެން އުޅޭ އަބަދުވެސް އަޅުގަނޑުމެން ކޮންމެސް ދުނިޔަވީ ކަންތައްތަކެއްގެ ފަހަތުން ދުވުމަށް އަޅުގަނޑުމެން ކުރަން ޖެހޭ، އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ ހައްގުތައް ފަހަށް ބެހެއްޓުމާ މިކަންކަން މިއަންނަނީ. އިނގޭތޯ؟ އަނެކެއް ދުނިޔަވީ ކަންތައް ހަމަ ފުރިފަ އެއްތޯ އަޅުގަނޑުމެން ވާހަކަ ކުރަން. ދެން އަނެއްކާ ދެންމެ އަނެއް އަޖުވަދު ތި ކިޔާދިން ވާހަކަ. އިނގޭތޯ؟ މިސާލަކަށް ރޯދަމަސް އަންނަން ދެން މަޑުކުރުން. ނުވަތަ ޒުވާނެއް ކައިރީގަ އެންމެ ބޭނުންވަނީ ކޮންކަމެއް އަހައިފިނަމަ، އޭނަ އެބުނާ ހެޔޮ މަރެކޭ. އިނގޭތޯ؟ ޤުރުއާންގަ އެބައޮތޭ ކޮންމެ މީހެއް ކައިރިވެސް މަރު އަންނަ ހިނދު އެ ހުރިހާ އެންމެން ވެސް ބޭނުންވަނީ ކޮން ކަމެއްކަން. ﷲ ތަޢާލާ ވަޙީކުރަނީ، حتى إذا جاء أحدهم الموت. މީ ކޮންމެ މީހެއް ކައިރިވެސް މަރު އަންނަ ހިނދުގަ އޭނަ ބުނަނީ، قال رب ارجعون. ކޮންމެ މީހަކު ހަމަ ބުނަނީ، އަޅާ އަދި އެއްފަހަރު ދުނިޔެއަށް އަނބުރާ ފޮނުވާނދޭ ނުވަތަ ތިމަންނަ އަދި މަރު ލަސްކޮށްލަ ދެއްވާނދޭވެ. އަނެއްކާ ކީއްވެގެންތޯ؟ ނުކުރެވި ހުރި އަނެއް ހެޔޮ ކަންތައްތައް ކުރުމަށްޓަކާ. އޭނަ މި ވިކުރާ ބަންދު ކުރާކަށް ނުވަތަ ނުނިމިހުރި އިމާރާތް އަޅާކަށް ނުވަތަ ދަރިންނަށް ޚިދުމަތް ކުރާކަށް ނޫން. لعلي أعمل صالحا فيما تركت، ތިމަންނަ ނުކުރެވި ހުރި ހެޔޮ ކަންތައްތައް ކުރުމަށްޓަކާ. އެހެންވެ ހެޔޮ ކަންތައްތައް ލަސްކޮށްލާގެން ހަމަ ނެތް ފަރުޖެއްސޭކަށް. ކޮންމެ މީހެއް ކައިރިވެސް މަރު އަންނަ ހިނދު ހިތަށް އަރާނެ ތިމަންނަ އަދި ދުނިޔޭގަ ލަހައްޓައިފިނަމަ ދެން މި ނުކޮށް ދޫކޮށްލި ހުރިހާ ކަމެއް ކުރާނަމޭ. އިނގޭތޯ؟ އެހެންވީމަ މި މަރުގެ ވާހަކަ ޤުރުއާންގެ އެހެން އާޔަތެއް ގަންނަ ހިނދުގަ ހަމަ އަންނަނީ، يا ليتني قدمت لحياتي. އެ ހުރި ހަލާކެއްގެ ބޮޑުކަމާ ތިމަންނަގެ އާޚިރަތުގެ ޙަޔާތަށްޓަކާ ދުނިޔޭގަ ހެޔޮ ޢަމަލުތައް ކޮށް އުޅުންނަމޭ. އަސްލު މި ބަހުގެ މާނަޔަކީ ތިމަންނަގެ ޙަޔާތަށްޓަކާ ތިމަންނަ ކަންތައްތަކެއް ކުރިނަމަ، ޙަޔާތް، އަސްލު ޙަޔާތަކީ އަބަދަށް ދެމިގެންވާ ޙަޔާތް ދެއްތޯ؟ އެއީ އާޚިރަތުގެ ޙަޔާތް. އެހެންވީމަ، ބުރުގާ އެޅުމުގެ ވާހަކަ ދެއްކިޔަސް އަދި އެނޫން ހެޔޮ ކަމެއްގެ ވާހަކަ ބަލަމާ ހިނގާ ރިބާގެ ލޯނެއް ނަގައިން އުޅޭ މީހަކު. އެ އަދި ދެން ފަހުންނޭ ތިމަންނަ މިކަމުން ސަލާމަތްވާން މަސައްކަތް ކުރަނީ. އެ ވިސްނުން ދޫކޮށްލަން ޖެހޭ. އެ ފަސް ނައިސް ހުއްޓާ އަޅުގަނޑުމެން ދުނިޔެ ދޫކޮށްލަން ޖެހިދާނެ. ދުނިޔެ ވަކިވާ ވަގުތު ޖެހިދާނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މި ފަހުން ފެނުނީ މީގެ ހަފްތާއެއް ވަރު ކުރިން ވަރަށް ބޮޑު ކާރު އެކްސިޑެންޓެއް ވީތަން. އެކަ މަގުމަތިން ގަވާއިދާ ގޮތަށް ދުއްވާފަ އައިސް މަޑުކޮށްގެން މީހާ ގައިގަ ކާރުން މި އެކްސިޑެންޓް ވެގެން މި ޖެހުނީ. އިނގޭތޯ؟ ދެން ﷲގެ ރަޙްމަތުން އޭނަ ފުރާނައަށް ގެއްލުންވާ ވަރުގެ ކަމެއް ނޫން. އެކަމް ކިތައް މީހުންގެ ފުރާނަތޯ މަގުމަތީ ހާދިސާތަކުގަ ނެތި އެދަނީ ވެސް. މީ ހަމަ ހުސް ކުއްލި މަރު އެހެން ނޫންތޯ ޝޭހް؟ ހަމަ ވަރަށް ގިނަ ހަމަ އަނެއް އަޅުމެން ހަމަ ފެނިގެން އެބަ ދޭ މި ފުޓުބޯޅަ ކުޅެން ހުއްޓާ ވެސް ހަމަ ބައެއް މީހުން އެބަ ހަމަ އަނެއް މި މަރުވެގެން ގޮއްސަ. މާނައަކީ އަޅުމެން ހަމަ ކުޅިވަރުގެ ތެރޭގަ، މަޖަލުގެ ތެރޭގަ، ނޫނީ ހަމަ އާއްމު މި ދިރިއުޅުމުގެ ކަމެއްގެ ތެރޭގަ ހުއްޓަސް ނިމިގެން ހިނގާދާނެ. އަޅުމެން އެބަ ޖެހޭ މިއަށް ތައްޔާރުވާން. ދެން މިސާލަކަށް ރަނގަޅުވާން އަޖުވަދު، ރަނގަޅުވާން ފަހަށް ބަހައްޓައިގެން ހަމަ ވަރަށް ގިނަ މީހުން ހަމަ ބުނާ ބަހެކޭ އެއީ. އަދި ހަމަ ބަރާބަރަށް ފަސްއިރު ފަސް ނަމާދުކޮށް ސުންނަތް ރޯދަ ހިފާ ސުންނަތް ނަމާދުކޮށް ހަމަ ވަރަށް ރަނގަޅަށް އުޅޭނަމޭ ފަހުން. އަޅުގަނޑުމެންނަށް ފެނޭ އުމުރުން ދުވަސްވީ މީހުން ޝޭހު މީ ހަމަ ހިތާމަޔާއެކު މި ދަންނަވަނީ ހަމަ އުމުރުން ދުވަސްވީ މީހުން ހަމަ އެބައުޅޭ ނަމާދު ނުކުރާ މީހުން. އުމުރުން ދުވަސްވީ މީހުންގެ ތެރޭގަ ނަމާދު ނުކުރާ މީހުން އެބައުޅޭ. ދެން ކޮން ދުވަހެއްތޯ އޮތީ އޭނަގެ އުމުރުގަ އެ ނަމާދު ދެން ބާކީ ކޮން ދުވަހެއްތޯ، ބާކީ ކޮން އުމުރެއްތޯ އޭނަ ﷲ ދެއްވަންވީ ހެޔޮ ކަންތައް ކުރަން. ދެން ވިސްނާލަން ޖެހޭ ނުކުތާ އިނގޭތޯ. އެހެމަ އަސްލުގަ ފަހަށް، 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 ފަހަށް ބަހައްޓައިގެން ނެތެއްނޫންތޯ ވާކަށް. ނޫ، އަޅުމެންނަށް ހަމަ މި އަނެއް މި ހަމަ ދީނީ ކަންކަމަށް ދުނިޔަވީ ކަންކަމަށް ވިސްނާލިޔަސް ފަހުން ކުރަން ބަހައްޓާ ވަރަށް ގިނަ. މިސާލަކަށް ބައެއް ބޭފުޅުން ހަމަ ކަސްރަތަށް ނުކުންނަ. އަޅުން ތަންކޮޅެއް ފަހުންނޭ އުމުރުން ދޮށީވީމަ އަދި ނޫނިޔާ މިސާލަކަށް 30 އަކަށް އަހަރު ވީމަ މިގޮތަށް ވިސްނާން ހުރެ ހުރެ ކިތައް މީހުން ހަމަ ޖިމުގަ ފައިވެސް ނާޅާ ނޫނިޔާ މި އަނެއް ބުނެ ބޭރަށް ކަސްރަތު ކޮށްލަން ނުނުކުމެލާ ހަމަ ނިމިގެން މިދަނީ. ހަމަ ފަހަށް ބަހައްޓާ އެއްވެސް ކަމެއް ހެޔޮ ކަމެއް ނޫން ހަމަ ދުނިޔަވީ ވަރަށް ގިނަ ކަންކަމަށް އަޅުމެންނަށް ހަމަ އެބަ ދޫކޮށްލެވިގެން. އަޖުވަދު ފަހަށް ބަހައްޓާ ދުނިޔަވީ ކަންތައް ހަމަ ތިގޮތަށް ހަމަ ކުރިމަތިވޭ. އެހެންނަމަވެސް ޚާއްޞަކޮށް އަޅުމެންނަށް ފާހަގަކުރަނީ ހެޔޮ ކަންތައްތައް. ﷲ ރުއްސަވާ ކަންތައްތައް ފަހަށް ބެހެއްޓުމުގެ އާދަ ވަރަށް ބޮޑު އިނގޭތޯ އަޅުމެންގެ. އެހެންވީމަ އަލީ މި ވާހަކަތަކުން މި އެނގުނީ އެގޮތަށް ހެޔޮ ޢަމަލު ކުރަން ލަސްކޮށްލުން ނުވަތަ އަދި ތަންކޮޅެއް ފަހުންނޭ ނުވަތަ ދޮށީ އުމުރަށް ދިޔައިމޭ ކުރާނީ މީ އަސްލު ޝައިޠާނާގެ ދަންތުރައެކޭ. އެކަން އަޅުގަނޑުމެންގެ މި ވާހަކައިން އެނގިގެންދަނީ. އެއީ އަޅުގަނޑުމެންގެ ދީނުގައި އެކަން އޮތްގޮތަކީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ ޝައިޠާނާއަކީ ތިޔަބައިމީހުން ހުރި ޢަދާވާތްތެރިއެކޭ ވަނީ އަންގަވާފަ. އަދި ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބާ ނުވުމަށް ވަނީ އަމުރު ކުރައްވާ. އަދި ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބާވާ މީހުން އޭނާ އަމުރު ކުރާނީ ފާޙިޝް ޢަމަލުތަކަށާ މުންކަރާތްތައް ކުރުމަށްކަން ވަނީ އަންގަވާފަ. އެހެންވީމަ އެނގެން އޮތް ހަގީގަތަކާމެދު މިއަދު އަޅުގަނޑުމެން ވާހަކަ މި ދައްކަނީ. އެއްވެސް ދެ މީހަކު ދެކޮޅެއް ނުހަދާނެ މި ވަގުތުން ހަމަ އިސްލާހުވެ ހެޔޮ ޢަމަލު ކުރަން ޖެހޭ ކަމަކަށް. ޝޭޚް އަޅުގަނޑު ހަމަ މި އެއް ނުކުތާއާ ބެހޭގޮތުން ހަމަ ވާހަކަ ދައްކާލަން ބޭނުން. އެނގޭތޯ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ފޯކަސް ކޮށްލަން ބޭނުންވާ އެއް ނުކުތާއަކީ ނަމާދުގެ މައްސަލަ. އިނގޭތޯ؟ އިންސާނުންނަށް ވީތީ ހަމަ ކުރެވޭނެ ފާފަ ހުންނާނެ ނޫންތޯ؟ އިންސާނުންނަށް ވީތީ ވެސް އެއްތޯ؟ އެކަމަކު މިސާލަކަށް ނަމާދު ނުކުރާ މީހަކު އަހަރެން ނަމާދު ކުރަން ފަށާނަމޭ މިވެނި ދުވަހަކުން ފެށިގެން. މިސާލަކަށް ރޯދަ ނޫނީ އަދި ފަހުން، ރަމަޟާން މަހު ފަހުން. ޝޭޚް، ނަމާދުގެ މައްސަލައެއް މިހެން ބުނުން މީ އަޖައިބު ކަމެއް ނޫންތޯ މުސްލިމަކު؟ އޭނަ އަމިއްލަ ގަބޫލު ކުރޭ ތިމަންނަކީ މުސްލިމެއް ކަމަށް. ތިމަން ނަމާދު ކުރަން ޖެހޭނެ ކަމަށް. ފަރުޟު ފަސް ނަމާދަކީ ދީނުގެ އެންމެ މުހިއްމު ކަންތައް ކަމަށް. އެކަމު ނަމާދު ނުކޮށް. އަދި މިހާރު މިސާލަކަށް މި ސުންނަތް ކަމެއް، ސުންނަތް ކަމެއް އޭނަ އަދި ވާހަކަ އަދި ތަންކޮޅެއް ރަނގަޅު އެކަން ކޮށްލާނަމޭ ފަހުން. މައްސަލައެއް ނެތް ދެއްތޯ މިސާލަކަށް އެއްގޮތަކަށް ވިސްނަންޏާ. މިސާލަކަށް ދަމު ނަމާދު ބަލަން. މިސާލަކަށް ދަމު ނަމާދު ނުވަތަ ސުންނަތް ރޯދަ. އެކަހަލަ ސުންނަތް ކަމެއް. އޭނަ ނުކޮށްގެން ޢަޒާބު ނުލިބޭ ކަމެއް. އެހެންނަމަވެސް ފަރުޟު ފަސް ނަމާދު ކުރަން ފަށާނަމޭ އަދި ފަހުން އެހެން ބުނާނެހޭ މުސްލިމަކު. މުސްލިމެއްކަމަށް ދަޢުވާ ކޮށްގެން މި ބުނަނީ އަހަރެން އަދި ފަރުޟު ފަސް ނަމާދު ކުރަން ފަށާނަމޭ އަދި ފަހުން. އަޖައިބެއް ނޫންތޯ މީ؟ އަދި ހަމަ ތިކަން އޮތީ ތިހިން. އަޅުގަނޑު ހަމަ ހައިރާން ވަނީ ބަލަމާ ހިނގާ މިސްކިތުގެ ކުރިމަތި. ބައެއް މިސްކިތުގެ ކުރިމަތި އެބަހުއްޓޭ މި ފުޓުބޯޅަ ކުޅޭ ދަނޑުތައް. އިނގޭތޯ؟ ޓާފް ދަނޑު. ހަމަ މަޣްރިބު ނަމާދަށް އެރުމުން ކުރިން ކުޅެން ތިބޭ ކުދިން އަޅުގަނޑުމެން އިޝާ ނަމާދު ނިންމާފައި ހަމަ މީހުން ކުޅެ ކުޅޭ ތިބެނީ. ބަލަމާ ހިނގާ މިއޮން އަނެއް މާފަންނު ސްޓޭޑިއަމް. އެންމެ ބޮޑަށް ކުޑަކުދިން އެ ފުޓްބޯޅަ އެކަޑަމީތަކަށާ ތަންތަނަށް ދެ ނަމާދު ދޭތެރޭ މި އޮންނަނީ. ތަންކޮޅެއް ލަސްވޭ އިޝާ ނަމާދު ފަސްވީމަ. އެ މައިންބަފައިން ކުދިން ހަރަދުކޮށްގެން ތަންތަނަސް މި ގެންދަނީ. އަޅުގަނޑު ނުބުނަން އެއްގޮތަކަސް އެ ކުޅިވަރު ނުވަތަ ކަސްރަތަށް ނުދާށެކޭ. އެކަމަކު އަޅުގަނޑުމެން އެވަރު މާ މަތީ ވާޖިބެއް އެބަ އަޅުގަނޑު ބީރީތޯ ނުވަތަ އަޑު ނީވެނީތޯ؟ އަޖުވަދު އަޅުމެންނަށް އަދި މި އަނެއް ލިބޭ މި ލަނޑެއް ކަމަށް ދެން އަޅުގަނޑަށް ބެލެވޭނެ. އިނގޭތޯ؟ މިހާރު އިސްލާހު ވާން މަސައްކަތް ކުރެވޭ ނުވަތަ ވިސްނުމަސް އަންނާނީ އެކަމަކީ ނުބައި ކަމެއް ކަމަށް ތިމާ އަމިއްލަ ނަފްސަށް އަދި ގަބޫލު ކުރެވިގެންތާ. އިސްލާހު ކުރެވޭނީ. މިހާރު ޝޭޚް ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް ނަމާދު ވަގުތުގަ ފުޓުބޯޅަ ކުޅުން. އެ މީހުން ގަބޫލެއް ނުކުރޭ އަދި އެއީ މާ ނުބައި ކަމެއް ކަމަކަށް ނުވަތަ ވާހަކަ ގޯސް ކަމެއް ކަމަށް. ކިހިނެއްތަ އިސްލާހު ކުރާނީ އެއީ ގޯސް ކަމެއް ކަމަށް އެމީހުން ނުދެކޭ ކަމަށް ވަންޏާ؟ މިހާރު އަނެއް މި ދިވެހި މުޖްތަމަޢު ވަރަށް ގިނައިން ފެންނަ ކަމެއް މި ބެލެނިވެރިންގެ ފަރާތުން ހަގީގަތުގަ މި ކަމުގެ މި ނަމޫނާ ނުފެންނަތަން. މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ ބައެއް ބެލެނިވެރިން އެކުދިންގެ ދަރިން ސްކޫލުގަ ޕްރޮގްރާމްތަކަށް ނައްޓުވާ، ފާޑު ފާޑު ވައްތަރު ޖައްސާ ނައްޓުވާ، މި ކަންކަމަށް ފަރިތަކޮށްދޭން ގެންގޮސް އެކަންތައް އެ ބަލަން ގޮސް އެކަމަށް ތަރުހީބު ދީ. މީ އަސްލު ހަގީގަތުގަ މި އިސްލާމީ މުޖްތަމައެއްގަ ހިނގާގެން ވާނެ ކަހަލަ ކަންކަމެއް ތި ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ، އަޅުގަނޑު މައިންބަފައިންނަށް ގަބޫލެއް ނުކުރެވޭ އެއީ ގޯސް ކަމެއް ކަމަށް. ގޯސް ކަމެއް ކަމަށް ގަބޫލު ކުރެވިގެން އެކަން ހުއްޓުވޭނީ. އަޅުގަނޑުމެންނަށް ވަރަށް ރީތި ކަމެކޭ، އަޅުގަނޑުމެންނަށް ވަރަށް ޗާލު ކަމެކޭ. ދެން ކުޑައިރެއްނު އަދި އެ ކުޑަ ކުއްޖެއްނު އެއީ. އެގޮތަށޭ ވިސްނުން މި ހުންނަނީ. ކިހިނެއްހޭ އިސްލާހު ވާނީ ގޯސް ކަމެއް ކަމަށް ވިސްނުމަށް ނާންނަ ކަމަށް ވަންޏާ؟ ޝޭހު. އާދެ، ހަމަ ވަރަށް ހިތާމަވެރި ވާހަކަ އިނގޭތޯ. ގިނަ ފަހަރަށް މި ޒުވާނުން ލައްވާ މުއައްސަސާތަކުން ވެސް އެބަ ހިންގާ ހަރަކާތްތައް. ގިނަ ކަންކަމަކީ ހަމަ އެމީހުން ދީނީ އެއްވެސް އަސާސަކަށް މިންގަނޑަކަށް ބެލުމެއް ނެތް ކަންކަމަށް ގިނަ ކަންކަމަކީ. އިނގޭތޯ. އޭގެ ތެރޭގަ ދެން މުނިފޫހިފިލުމުގެ ކަންކަމާ، އެމީހުންނަށް ކްރިއޭޓިވިޓީ ނުވަތަ ޓެލެންޓު ދަސްކުރުމުގެ އާޓްސްގެ ނަމުގަ. މި އާޓްސް އައިސް ހަމަ ޖެހޭ ވިސްނާލަން އިނގޭތޯ. ކޮންމެސް އެހެން އެޖެންޑާއެއް އޭގަ ހިނގާ އިނގޭތޯ. އަޅުގަނޑު ކޮންމެހެން އާޓްސްއާ ދެކޮޅަކަށް ނޫން. އާޓްސްއޭ ކިޔާފަ ނުކުމެ ނާޗަރަންގީ ކުޅުން އެކަނިތޯ ތި އަޅުގަނޑުމެންގެ ކާބަފައިން ކުރަމުން ދިޔަ ލިޔަލާ ޖެހުމުގެ އާޓްސް ކޮބާތޯ؟ ތެދުވި ވަޑާމާ، ކިއްސަރު ވަޑާމުގެ އާޓްސް ކޮބާތޯ؟ މިއަދު ގަލު ވަޑާމުގެ އާޓްސް ކޮބާތޯ؟ މަދު ބަޔަކު ރީތި ނަންނަން ހާ ބޭނުންކޮށްގެން ހާ އެކަން ނުބައިކަން. ޝޭދާ، އަޅުގަނޑު ހިތަށް އަރަނީ މި މުނިފޫހިފިލުވުން އިސްލާމް ދީނުގަ މި ހުއްދަ ނޫނީތޯ އަނެއްކާ މިހާރު ދިވެހިރާއްޖޭގަ މުނިފޫހިފިލުވުން ބުނީމަ މިއުޅެން ވެސް މި އޮންނަނީ މިއުޒިކާ ލަވަޔާ ދެން ހުސް މިކަހަލަ ކަންކަން އަންހެނުން ފިރިހެނުން މިކްސް. އެހެން މި އިސްލާމް ދީނުގަ ނެތީތޯ އަސްލު މުނިފޫހިފިލުވުން؟ ނުވަތަ ކޮބާތޯ އޭގެ މާނައަކީ؟ ނޫނީ އޭގެ މާނައަކީ އަސްލު ހަގީގީ ކޮބާތޯ؟ މީގެ ވާގޮތަކީ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ދީން މުހިއްމު ނޫނީ. އިނގޭތޯ؟ ދީން މުހިއްމު ނުވެފަ މިއަދުގެ މައުޟޫޢު އެއީ. އަދި އެބައޮތެއްނު އަދި ތަންކޮޅެއް ފަހުން ރަނގަޅުވެދާނީ، އަދި ތަންކޮޅެއް އަގެއް، ތަންކޮޅެއް ދޮށީ އުމުރަށް މަޑުކޮށްލާނީ. އެކަން ދަންނަވަންތޯ ވާހަކަ. ދޮށީ އުމުރުގެ އާބާދީ ބޮޑުވުމަކީ ބައެއް ގައުމުތަކަށް މިއަދު ދިމާވެފައި ބޮޑު މައްސަލައެއް. އިނގޭތޯ؟ ދުނިޔޭގެ ހަމަ ތަރައްގީ ވެފައިވާ ގައުމުތައް، ތަރައްގީ ވެފައިވާ ގައުމުތަކަށް މި ދައްކަނީ ޖަޕާނު ފަދަ ތަންތަން. އެމީހުންގެ އުމުރުން ދުވަސްވީ އާބާދީއެއް ގިނަވެގެން ގޮސް އެ ގައުމުގެ ކުރިމަގަށް ހުރަސް އެޅޭ ވާހަކަ އެބަ ދެކެވޭ. އިނގޭތޯ؟ އެހެން އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ޒުވާނުންނަށް ވަރަށް ބޮޑަށް ވަނީ އަހައްމިޔަތުކަން ދެއްވާ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅު އަޅުގަނޑު ވަރަށް ގިނައިން އަޑުއަހާ ޙަދީޘެއް އެއީ، ފަސް ކަމެއް ލައިގަތުމުގެ ކުރިން ފަސް ކަމެއްގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަންނާށޭ. އިނގޭތޯ؟ ދެން މުޅިން ވެސް އޭގަ މި އަންނަނީ އުމުރުގެ ވަގުތާ ގުޅޭ ވާހަކަތައް މުޅިން ވެސް. އެ މިސާލަކަށް ބަލިވުމުގެ ކުރިން ޞިއްޙަތުގެ ފައިދާ. އެ ހަމަ އެ ޞިއްޙަތު ސަލާމަތުން ހުންނަ ވަގުތުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަތުމުގެ ވާހަކަ. ޒުވާންކަމުގެ ފައިދާ މުސްކުޅިވުމުގެ ކުރިން. އިނގޭތޯ؟ ދިރިހުރުމުގެ ފައިދާ މަރުވުމުގެ ކުރިން ލިބިގަތުމުގެ ވާހަކަ. ފަގީރުކަން ވުމުގެ ކުރިން އޭނާގެ ތަނަވަސްކަމުގެ ފައިދާ. ބިޒީވުމުގެ ކުރިން ހުސް ވަގުތުގެ ފައިދާ. ހުސް ވަގުތުގެ ވާހަކަ މި އަންނަނީ. ވަރަށް މުހިއްމު. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަކަށް ނެތޭ ލަސްކޮށްލާ މިހެން ތިބެވޭކަށް. ކާކަށް ހެއްޔޭ އެ ގެރެންޓީ އޮތީ އޭނާގެ މަރު އަންނާނެ ކޮން ދުވަހަކުން ކަމެއް؟ އިނގޭތޯ؟ މަރު އަންނާނެ ކޮން އުމުރެއްގަ ކަމެއް؟ ޝޭހު ދެންމެ ފާހަގަކޮށްލެއްވި ވާހަކަ މި ޒުވާނުންގެ އާބާދީ މަދުވުމާ އަދި މި މުސްކުޅި އާބާދީ އިތުރުވުމާ ބައެއް ގައުމުތަކަށް އެބަ ހުރޭ ހަމަ މި އާބާދީ އިތުރު ކުރަން ނޫނީ ދަރިން އުފަންވާ ނިސްބަތަށް ބަލާފަ ހަމަ އެލޮވެންސް އެބަ ދޭ. މާނައަކީ ބޭނުންވޭ ޒުވާނުންގެ އާބާދީ އިތުރު ކުރަން. އެހެންވީމަ މި އަސްލު ވަރަށް ބޮޑަށް މި އިޤްތިޞާދީ ގޮތުން ވެސް ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ކުރިމަތިވާ ކަމެއް މި ޒުވާނުންގެ ނޫނީ މަސައްކަތް މި ކިޔާ ވޯކިން މި އާބާދީ ކުޑަވެގެން ދިޔުމަކީ ހަގީގަތުގަ ހަމަ. އަޖު ތި ފާހަގަކުރި ބައެއް ގައުމުތަކަކީ އިނގޭތޯ އިސްލާމީ ގައުމުތަކެއް ނޫން. މި ވާގޮތަކީ އެމީހުން ފެމިލީ ޕްލޭނިންއަށް އިނގޭތޯ އެކަ އާއިލާ ރޭވުމުގެ ނަމުގަ ދަރިން ހޯދުން މަދުކުރުމާ މިކަންކަމުގެ ވާހަކަ ދައްކަމުން ގޮސް އެ އަމިއްލަ ފޭހުނު އިލޮށިގަނޑު އަމިއްލަ ލޮލަށް ވަދެ މީހުން ތިބި. އަޅުގަނޑުމެން މިއަދު މި ވާހަކަ މި ދައްކަނީ އަޅުގަނޑުމެންގެ ޒުވާނުން ހޭލުންތެރިކުރުމަށް، އަޅުގަނޑުމެންގެ ބެލެނިވެރިން ހޭލުންތެރިކުރުމަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ގައުމީ ލެވެލްއެއްގަ ދައްކަން ވެއްޖެ ވާހަކަ މިއަދު މީ. އެއީ ޒުވާނުންގެ ތެރެއިން އަޅުގަނޑުމެންގެ ރާއްޖޭގަސް މަދެއް ނޫނޭ ސަލާން ޖަހަން އުޅޭ މީސް ޒުވާނުންގެ ތެރެއިން. އެ ތިބީ ހަމަ ނުކުމެ އަނެއްކާ. އޭގެ ތެރެއިން ގިނަ މީހުންނަކީ ކޮންމެހެން ސަލާން ޖެހުމަށް ބޭނުން ޖެހިފަ ތިބި މީހުން. ގައިބާރު ހުރި މީހުން. ނުކުޅެދޭ މީހުން ނޫން އެއްތަ؟ އެމީހުންނަށް މަސައްކަތް ކުރެވޭނެ މީހުން އެއީ ހަމަ. ޝޭހު، އާބާދީ ކޮންޓްރޯލް ވާހަކަ ޝޭހު ދެން ފާހަގަކުރެއްވީމަ، އަޅުގަނޑު ގައުމުވެސް މި ޖީލުގަ ހަމަ އެކަމެއް ނޫންތަ މިހާރު މިއޮތީ؟ އަނެއްހެން ބައިފިޔާ ދެމަފިރިންގެ ހަމަ އެއްކުއްޖަކު ދެކުއްޖަކު ހުންނާ މިހާރު. އާދެ، ދަރިން މާ ގިނަ ކުރުމަކީ އެއީ ރަނގަޅު ނޫން ގޮތެއްކަމަށް. ނުބެލެހެއްޓިދާނެތީ، ތަރުބިޔަތު ނުކުރެވިދާނެތީ ކިޔާފަ މި ހުރިހާ ކަމެއް މި ވަރަށް ދުރާލާ އަސްލު، ވަރަށް ދުރާލާ މި ދެން އަނެއް ތަފާތު ގޮތްގޮތަށް ހަމަ މައުލޫމާތު ފޯރު ކޮށްދީގެން ވަރަށް ދުރާލާ އަނެއް މި އިފެކްޓިވް ވެގެން އައިސް އޮތް ކަމެއް އަސްލު މި ހަގީގަތުގަ މި ކަމަކީ. މިހާރު ވަރަށް ކުރިސް އަޅުމެން ކުރީގެ ޖެނެރޭޝަންއަކުން ފެށިގެން ހަމަ އައިސް އޮތް ކަމެއް. ދެން މިހާރު މިކަން މިއޮތީ ވިސްނިފަ އެންމެނަށް ގަބޫލު ކުރެވިފަ މިއޮތީ މި އާބާދީ ކޮންޓްރޯލް ކުރަން ޖެހޭ ކަމަށް މިހާރު. އަޖްވަދު، އަޅުމެންގެ މިސާލަކަށް މައިންނަށް، ބަފައިންނަށް، މިސާލަކަށް ކާފައިންނަށް، މާމައިންނަށް ވިސްނާލައިފިއްޔާ، އެ ބޭފުޅުން 10 ކުދިން، 11 ކުދިން، 12 ކުދިން، 13 ކުދިން ވިހާފަ ހުރީ. އަނެއް ބުނަންޏާ ފުޓުބޯޅަ ޓީމެއް ކޮންމެ އާއިލާއަކު ހުރޭ. ކޮންމެ އާއިލާއަކު. މިހާރު ދޭއް، އެ ދެން ވަރަށް ގިނައީ. ދެއަކުން ދެން ހަމަ އެ ހިސާބުން ނިމުނީ ހަމަ އިނގޭތޯ. އެކަމަކު އޭގެ ހަމަ ހިތި ބައެއް ހަމަ ބެލެނިވެރިންނަށް މިއަދުވެސް ހަމަ އިހުސާސް ކުރެވޭ. އޭގެން ދަރިފުޅަކު ބައްޔެއްގަ ނެތިދިޔަސް ވެސް މައިންބަފައިން ހިތާމަ ކުރާނެ އިނގޭތޯ އިތުރު ދަރިއަކު ނުހޯދުނީތީވެ. މިކަންކަން އެބަހުރި ބައެއް އާއިލާތަކުވެސް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވިސްނާލަން ޖެހޭ ނުކުތާ މި ހަމަ އެއާއެއްކޮށް ދަރިން ތަރުބިޔަތު ކުރުމަކީ ދަރިން ހޯދުން މަދުކުރުމެއް. އެހެން ނޫންނަމަ، އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ އެގޮތަށް ހުރީ އިރުޝާދު. އެކަމަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދު ހުރީ، މި އުއްމަތުގެ މީސްތަކުން ގިނަ ކަމަށްޓަކާ އިތުރު އެކަލޭފާނު ފަޚުރުވެރިވެވަޑައިގަންނަވާ ޤިޔާމަތްދުވަހުގަ. އެކަމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ދަރިން ހޯދުމަށް އަދި އެއާއެކު ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރުމުގެ ވާހަކަ. އިނގޭތޯ؟ ޝޭޚް، މި ދަރިން ތަރުބިޔަތު ކުރުމުގެ ވާހަކަ ދައްކާއިރު ދެން އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލާ ހިތްވަނީ މި އޭގެ އެބައޮތްތޯ އަންހެން ކުދިން ނުވަތަ ފިރިހެން ކުދިން ޚާއްޞަކޮށް ބެލުމުގެ މި ނަޒަރިއްޔާތު؟ މިސާލަކަށް އަންހެން ކުއްޖެއް ވެއްޖިއްޔާ ވަކި ގޮތަކަށް. އަދި ބަލަމާ ހިނގާ، ދުނިޔަވީ ގޮތުން ބަލާ އިރުގަ ވެސް އިނގޭތޯ އަޅުގަނޑުމެން ދެން މި ޕްރޮގްރާމްގަ އެކި ނާހިޔާތަކުން ވާހަކަ ދައްކަން. ދުނިޔަވީ އޭންގަލްއަކުން ވިސްނާލިޔަސް، އަންހެން ދަރިއަކާ މެދުގަ ބެލެނިވެރިން ސަމާލުވާން ޖެހޭލެއް ބޮޑު. އިނގޭތޯ؟ އެ ކުއްޖާ މިފަދަ ހުރިހާ ފާހިޝް އަމަލުތައް ތެރެއަށް ދިޔާމަ އާޚިރުގަ އޭގެ ހިތި ފެންނަން ހުންނަނީ. ބަދުނާމް ވަނީ. ބަދުނާމް، ރަށްމެދަށް ވިހުން ފަދަ ކަންކަމުގެ ބަދުނާމް މި ލިބެނީ، އޭގެ ހިތި މި ފެންނަނީ. މާތްވެގެންވާ އިސްލާމް ދީނުގަ އެންމެ ފުރިހަމަ ނަމޫނާ އޮތީ. އިނގޭތޯ؟ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅުތަކުގައި އެބަހުރި، އަންހެން ދަރިއެއް ނުވަތަ ދެކުދިން ހެޔޮގޮތުގަ ބޮޑުކޮށްފި މީހާ ސުވަރުގެ ލިބޭނެ ވާހަކަ. މީ ކުޑަކަމެއް. އެއީ އަންހެން ދަރިއެކޭ ޙަދީޘްފުޅުގައި އޮންނަނީސް، އެކުދިންނަކީ މުސްތަޤްބަލްގެ މައިން އަނެއްކާސް ދަރިން ތަރުބިޔަތު ކުރުމުގަ ތިބޭނެ. އެ މައިންނަކީ މަގު ގެއްލި ނުވަތަ ދަރިން ބެލޭވަރުގެ ބަޔަކަށް ނުވާ ނަމަ، ޖީލެއް އެ ހަލާކުވެގެން ދާނެ. ދަރިފުޅުގެ އެންމެ ފުރަތަމަ މަދަރުސާއަކީ މައިމީހާ. އެހެންވެ އަންހެން ދަރިންގެ ތަރުބިޔަތަށް ޚާއްޞަ ސަމާލުކަމެއް ދިނުމަކީ ހަމަ ދީން ބާރުއަޅުއްވާ ކަމެއް. އަދި އަޅުމެން އަނެއް މި ޝޭޚް ދެންމެ ހަމަ އަންހެން ދަރިންގެ ވާހަކަ ދައްކާލީމަ، އަޅުމެންނަށް މި ދިވެހި މުޖުތަމަޢުގަ ވަރަށް ގިނައިން އެބަ ފެނޭ ހަމަ ތަފާތު ސަޤާފީ ކަންކަމުގެ ނަމުގަ އަންހެން ކުދިން ތަންތަނަށް އަރުވާ ފާޑު ފާޑުގެ އެއްޗެހި ލައްވާ، ދެން ފާޑު ފާޑުގެ ބަނޑި ބަނޑި ލައްވައިގެން ހަމަ ތަންތަނަށް އަރުވާ. މީ ހަމަ އަންހެނުންނަށް އަސްލު ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލު ކުރާ މީ ހަމަ އަންހެނުންނަށް ދޭ ވަރަށް ބޮޑު އަނިޔާއެއް މި ހަގީގަތުގަ. ތަންތަނަށް އަރުވާ މި ސޭލު އަޅުވާ ވިއްކާކަށް ނޫން އަޅުމެން އަންހެނުން މި އަސްލު ހަގީގަތުގަ މި ކަހަލަ މި އިމޭޖެއް އަޅުމެން މި ކްރިއޭޓް ކުރެވެނީ މި މުޖުތަމަޢުގެ ތެރޭގަ. އެހެން ނޫންތަ؟ ދެން އަނެއްކާ އެ ކުދިންނަށް ވެސް އެއީ ރީތި ޗާލު ނުވަތަ މި ފަރި ކަމެއް ގޮތުގަ ވިސްނާދީގެން އެކަން އެ ކުރަނީ. މީގަ އަނެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އެ ކުދިންނަށް ލިބޭ ރިވެތި އަޚުލާގެއް ނޫނޭ އެއީކީ. އިނގޭތޯ؟ ނުވަތަ އެ ކުދިންގެ ހައްގެއްވެސް ނޫން. އެ ކުދިންނަށް ދެވޭ ރަނގަޅު ތަރުބިޔަތެއްވެސް ނޫން އެއީކީ. ބައެއް ބެލެނިވެރިން، އިނގޭތޯ، ބައެއް ބެލެނިވެރިން ކުއްޖާ ދެން ވާ ރަނގަޅު ނުވާނެހެން ހީވީމަ ބުނޭ ޝޭޚް ތިމަންނަ ދަރިފުޅު މިހާރު ވަރަށް ނުރައްކާތެރި ހިސާބަށް ގޮއްސި. އިސްލާހު ކުރަން ވެއްޖެ. ވާހަކަ ތިމަންނަ ބުނާ އެއްޗެއް ގަބޫލުވެސް ނުކުރޭ. ނަމާދެއް ނުކުރޭ، ނަމާދު ކުރަން ބުންޏަސް. އޭރު މި ހުންނަނީ އެއްކަލަ އެ ކުއްޖާގެ ފުރާވަރަށް އަރާފަ. ދެން މީހެއްގެ ބަސް އެ ކުއްޖާ ނީވޭ ހިސާބަށް ގޮސް. އެކަމް އޭގެ ކުރިން ވެސް އެ ކުއްޖާ ހިސާބަށް ގެންދަނީ ހަމަ މައިންބަފައިންގެ ކުރިމަތީގަ އެ ކުއްޖާ މީ ހަމަ. މައިންބަފައިންނަށް ކުރެވޭ ކަންތައްތަކެއް ސަބަބުން ދެއްތޯ އަސްލުގަ ބޮޑަށް ހަމަ ކުދިންތައް ކުދިން ގޯސްވެގެން މިދަނީ. އަޖްވަދު، އަޅުމެންގެ ޕްރޮގްރާމް ގާތްގަނޑަކަށް ހަމަ ނިމެން ވަރަށް ކުޑަތަން ވެފަ މިހާރު ވަނީ އިނގޭތޯ. އަޅުގަނޑު ދެން ހަމަ މި ފަހުން އިސްލާހުވުމަށް މި މަޑު ނުކުރުމާ ބެހޭގޮތުން އަޅުގަނޑު ހަމަ ބޭނުންވަނީ މި ދިވެހި ޅެންވެރިޔަކު ގެނެސްދޭ ހަމަ ޅެންބައިތެއް ހަމަ ގެނެސްދޭ. ހިތަށް އެރިހާ ކަމެއް ކުރަމުން، ދުލަށް އައިހާ ބަހެއް ބުނަމުން، މިތަން މީ ދާއިމީ ތަނަކަށް ދެކެން ވާނެ ތަނެއް ނޫނޭ. މި އަސްލު ވަރަށް މާނަ ފުން، މީގެ މެސެޖު ނަގައިގަނެވޭނެ މީހަކަށް ވަރަށް މުހިއްމު މެސެޖެއް ލިބިދޭ. މާނަ ޅެންބައިތެއް ހަގީގަތު. މާނައަކީ އަޅުމެން މިތަނުގަ މި އުޅެނީ، އަޅުމެން ބޭނުން ކަމެއް ކުރަނީ، ބޭނުން އެއްޗެއް ބުނަނީ. ދެން އަދި މި އަޅުމެން މި އިސްލާހުވުމުގެ މި ވިސްނުން ނެތަސް، އަޅުމެންނަށް އިނގެން އެބަ ޖެހެޔޭ މާދަމާ އަޅުމެން ހަމަ މިތާނގު ނެތިގެން ދާނެކަން. އެކަމަށް އަޅުމެން އެބަ ޖެހޭކަން ތައްޔާރުވާން. އެއީ އަޅުމެންގެ ދާއިމީ ގޮވެތި މިއޮތީ މާދަމާ. އެހެން ނޫންތަ؟ ޝޭޚް، އިސްލާހުވާން މަޑު ނުކުރުމުގެ މައުޟޫގަ ދެން މި ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލާނީ، އިސްލާހުވާން ކިހިނެއްތޯ އަސްލު ހަދަންވީ؟ ކޮބާތޯ އެންމެ މި ސްޓެޕްތަކެއް ހުންނާނެތޯ ނޫން ކިހިނެއްތޯ ހަދަންވީ؟ އަދި އަލީ ހަމަ ރަނގަޅު ވާހަކަ. އަޅުގަނޑު މުޅިން މި ދައްކަނީ އިސްލާހު ނުވަނީ ކީއްވެގެން ހެއްޔޭ؟ މިވެނި ކަމެއް އެބަ ކުރޭ، މިވެނި ގޯސް ކަމެއް އެބަ ހިނގޭ ކަމަށް. ދެން އެހެންވެއްޖެ ކުރަންވީ ކޮން ކަމެއް ހެއްޔޭ ކަންނޭނގެ ބޭފުޅުން ސުވާލު ކުރަން. މީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންނަށް ދީނުގަ އަމުރު ކުރައްވާފައިވާ ކަމެއް ކުރިމަތިވެއްޖެނަމަ، އެކަން ފަސް ނުކުރާށޭ. ފަށަމާ ހިނގާށޭ ފަރުޟު ފަސް ނަމާދުގެ ވާހަކަ. އަޅުގަނޑު އެ ވާހަކަ ކޮންމެސް ވަރަކަށް އަލި އަޅުވާވެސް ލެވިއްޖެ. ފަރުޟު ފަސް ނަމާދު ގަވާއިދުން ކުރާ މީހެއްގެ އަމަލުތައް އިންޝާﷲ ނުދާނެ ކަސިޔާރު ވެގެން. މީހާ ހެޔޮމަގުގަ ބެހެއްޓުމަށްޓަކާ އެންމެ މުހިއްމު ކަމަކީ ފަރުޟު ފަސް ނަމާދު. އިނގޭތޯ؟ ދެން އަނެއްކޮޅުން ބަލަމާ ހިނގާ، ފާފަތަކެއް ކުރެވި، ނަމާދުތަކަށް ފަރުވާ ކުޑަކުރެވި، ޣާފިލުކަންމަތީގަ އުޅެ ޙަޔާތެއް ވޭތުވެގެން ދިޔަ މީހުން. އެމީހުންނާ މެދުގައި ވެސް ހަމަ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ކީރިތި ޤުރުއާންގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله. ތިމަން އިލާހުގެ އަޅުތަކުންގެ ތެރެއިން ފާފަކުރުމުގަ އިސްރާފް ކޮށްފައިވާ، އެހާވެސް ގިނައިން ފާފަ ކޮށްފައިވާ އަޅުތަކުންނަށް ކަލޭގެފާނު ވިދާޅުވާށޭ، ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑާނުލާށޭ. އިނގޭތޯ؟ އެހެންވީމަ، ފަހަރެއްގަ ހަމަ މިއަދާ ހަމައަށް ވެސް ނަމާދުތަކަށް ފަރުވާ ކުޑަ ކުރެވި، އަދި އެ ނޫނަސް ވެސް މިސާލަކަށް މަސްތުވާތަކެތީގެ ވާގަ ޖެހިގެން ނުވަތަ ދީނަށް ޣާފިލުވެފަ ކަންނެތްކަމާއެކު ހުރެވޭ މީހާއަށް ވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަދިވެސް އެބައޮތޭ ފުރުސަތު. އަވަހަށް ތައުބާވެލައްވާށޭ. ތައުބާވުމަށްޓަކާ އެއީ އަޅުގަނޑުމެން ޚަރަދެއް ކުރަން ޖެހޭ ކަމެއް ނޫން. ވަކި މީހެއްގެ ހުއްދަ ހޯދަން ޖެހޭ ކަމެއް ނޫން. އިނގޭތޯ؟ ތިމާޔާ ތިމާގެ ވެރި ރައްބާ ދެމެދުގަ އޮތް ކަމެއް ތައުބާއަކީ. އެއީ ހަމަ ކުރެވުނު ފާފަތަކަށް ހިތާމަކޮށް، އެ ފާފަތަކަށް އެނބުރި ރުޖޫޢަ ނުވާން ޢަޒުމު ކަނޑައަޅާ، ﷲ ތަޢާލާގެ ޙަޟުރަތަށް ރުޖޫޢަވެ، ދެން ދުވަހަކުވެސް ފާފަ ނުކުރުމަށް އަމިއްލަ ނަފްސަށް ވަޢުދުވަމުން، ފާފަ ފުއްސެވުން އެދި ﷲ ތަޢާލާ ގަދައަޅާ ދެންނެވުން، ތަކުރާރުކޮށް ދެންނެވުން. އެއާއެކުގަ މީސްތަކުންގެ ޙައްޤަކަށް އަރައިގަނެފާނަމަ ޙައްޤުތައް އަދާކުރުން. މީހެއްގެ މުދަލަކުން ވައްކަން ކުރެވިފައިވާނަމަ އެ މުދަލެއް އަދާކުރުން. މީހަކަށް އަނިޔާ ދެވިފައިވާނަމަ މާފަށް އެދުން ފަދަ ކަންކަން ކުރުން. އިނގޭތޯ؟ ޝޭޚް، ނަމާދުގެ މައުޟޫގަ ދެން ތިހާ ބޮޑަށް ބާރުއެޅުވީމަ އަޅުގަނޑު ހަމަ ސުވާލެއް ކޮށްލާހިތްވަނީ. ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ، މިހާރު އަހަރެމެން ނަމާދު ނުކުރިޔަސް އެހާ ބޮޑެތި ގޯސްކަންތަކެއް އަހަރެމެން ނުއެއް ކުރަމޭ. ވައްކަމެއް ނުކުރަމޭ، މަސްތުވާތަކެތި ބޭނުން ނުކުރަމޭ. ދެން ނަމާދު ނުކުރެވެނީއޭ ދެން. ބައެއް މީހުން ބުނާ ވާހަކަ ތިމަންނަ ނޯންނާނެ މީހެއްގެ މުދަލަށް އަރައިގަނެފަކާ ވައްކަމެއް ނުކުރަމޭ. ޒިނޭ ނުކުރަމޭ. ނަމާދު ނުކުރެވުނަސް، ނަމާދު ނުކުރެވުނަސް. އެކަމް މީގަ އަދި އެންމެ ނުރައްކާތެރި ކަމަކީ ނަމާދު ނުކުރުމޭ. އެހެން ދަންނަވަން ޖެހޭ ސަބަބަކީ، އަޅުގަނޑުމެން މުސްލިމުންނާ ކާފަރުންނާ ދެމެދުގައިވާ ރަތް ރޮނގަކީ ނަމާދު. ޙަދީޘްފުޅުތަކުގަ ވަނީ ނަމާދު އަޅާ މީހާ ޝިރުކު ކޮށްފިއޭ، ކުފުރު ވެއްޖެ، މިފަދައިން އެބަހުރި. އެހެންވީމަ ގަސްތުގަ އެންމެ ނަމާދެއް އެޅި މީހާ ވެސް އޭނާ ދީނުން ބޭރުވެގެން ދޭ. އިނގޭތޯ؟ ގަސްތުގަ ނަމާދު އަޅާ މީހާ. ނުރައްކާތެރި މައްސަލައެއް. ދެން ކޮބާތޯ މުޅި އުމުރު މީހުން އަދި ފަހުންނޭ ނަމާދު ކުރާނެ. ބައެއް މީހުން އެބަތިބި ހަމައެކަނި ހުކުރަށް ދާ މީހުން. އަނެއް ބަޔަކު އެބަތިބި ރަމަޟާން މަހު ނަމާދު ކޮށްކޮށްފަ ނަމާދު ކުރުން ހުއްޓާލާ މީހުން. އެހެންވެ ނެތޭ މީގަ އުޒުރެއް. އިނގޭ ތިމަންނަ މިހިރީ ހަމަ ރަނގަޅަށޭ އެހެން ބުނުމުގެ ޖާގައެއް ނެތް. އޭނަ އިސްލާމް ދީނުގަ އޭނަ ހުރެވޭނީ ނަމާދު ކުރުން މަތީ ދެމި ހުރެގެން. އެހެންނޫންނަމަ އޭނަ އަދި ތިމަންނަ މީ މުސްލިމެއް ކަމުގަ ގަބޫލު ކުރިޔަސް، ގަސްތުގަ ނަމާދުތައް އަޅާފަ ހުންނަ މީހާ ދީނުން ބޭރުވެގެން ދާނެ. އެކަމަށް ބިރުވެތި ވާންޖެހޭ. އަޅުމެން ތެރޭ ދެން އަޖުވަދު އަޅުމެންގެ ތެރޭގަ އަނެއްހެން ވާހަކަ ހަމަ ކުރިއަށްވުރެ ދެން ނަމާދު ކުރާ މިންވަރު ހަމަ ރަނގަޅޭ ހަމަ ދެންނެވެނީ. އިނގޭ އެހެންނަމަވެސް އަދިވެސް ހަމަ އެއްކަލަ ހަމައެކަނި ހުކުރަށް ދާ މީހުން މަދުން ނަމަވެސް އުޅޭ އިނގޭތޯ. އާދެ، އުޅޭ، ހަމައެކަނި ހުކުރަށް ދާ މީހުން. އާދެ، އުޅޭ. އިނގޭތޯ އަޅުމެން ހަމަ ތި ބުނި މިސާލަކަށް އަޅުމެންގެ ޒުވާނުން ހާއްސަކޮށް އަޅުމެން ހަމަ ފާހަގަކުރެވި ކުރިޔާ އަޅާބަލާ ހަމަ ޒުވާނުން މިސްކިތަށް އަރާވަރު ހަމަ މާޝާﷲ ހަމަ ގިނަވެއްޖެ. އިނގޭތޯ ހަމަ އެކަމަކުވެސް ހަމަ އުޅޭ ޒުވާނުންގެ ތެރޭގަވެސް އަދި ހަމަ އުމުރުން ދޮށީ ބޭފުޅުންގެ ތެރޭގަވެސް އުޅޭ ހަމަ ހަމައެކަނި ހުކުރަށް ގޮސް ފުއްދާލާ މީހުން. މާނައަކީ އަސްލު ހަގީގަތުގަ އަޅުމެން މި އެބަ ވިސްނާލަން އެބަޖެހޭ މި ކީއްތޯ މި ކުރެވެނީ؟ އަޅުމެން ފަރުޟު ފަސް ނަމާދެއް ކޮންމެހެން އަދާ ކުރަން ޖެހޭ ފަސް ނަމާދު ދޫކޮށްލާފަ އަޅުމެން ދެން ހަޔާތުގަ ކޮން ކަމެއްތޯ އިތުރަށް ކުރަން އޮންނާނީ؟ އަޅުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދާ ކުރަން ޖެހޭ ހައްގެއް އަދާ ނުކޮށް، ދެން ކޮން ހައްގުތަކެއްތޯ އަޅުމެން އަދާ ކުރާނީ؟ އެހެން ވިސްނާލަން އެބަ ޖެހޭ މިކަންކަމާ. ޝޭޚް، ޕްރޮގްރާމް ނިންމާލުމުން ކުރިން އިނގޭތޯ ހަމަ އެ ސުވާލު ދަންނަވާން ބޭނުންވަނީ. ހަމައެކަނި ހުކުރަށް ދިޔުން އަސްލު މި ކިހިނެއްތޯ މި ޓްރެޑިޝަން އައިއްސަ މި އޮތީ؟ ކިހިނެއް ވެގެންތޯ އެކުދިންނަށް ކޯއްޗެއްބާ މި އެކުދިންނަށް މި ވިސްނެނީ؟ ހުކުރަށް ދިޔާމަ ފާއިތުވީ ހުރިހާ ވާހަކަ ފާފަތަކެއް ފުއްސަވާ ވާހަކައެއް އެގޮތަށްތޯ މި ނެގެނީ؟ ކިހިނެއްތޯ އަސްލު ވަނީ؟ އާދެ، މީގަ އަދި ހަމަ މި ވާގޮތަކީ އަޅުގަނޑުމެން ތެރޭ ޒަމާނުއްސުރެން އޮތް އާދަކާދައަކަށް ވެފަ އޮތްކަމެއް މި. އިނގޭތޯ ހަމަ. ހަމައެކަނި ހުކުރަށް ދިޔުން. ހަމައެކަނި ހުކުރަށް ދިޔުން. ހަފްތާގެ އެއްކަ ބަންދު ދުވަހު ދެން ކޮށްލާ ކަމެއްގެ ގޮތުގަ މި އޮންނަނީ. ހުކުރު ދުވަސް، ހުކުރަށް ދާން ވާނެ ހަމަ ތައްޔާރުވެގެން ޚުތުބާ ކިޔާ ގަޑިއަށް ގިނަ މީހުން ދާނެ ވެސް. އިނގޭތޯ އެގޮތަށް ދާ މީހުން. މީ ހަމަ ވަރަށް ނުރައްކާތެރި ބިރުވެރި ކަމެއް އިނގޭތޯ. ހަމައެކަނި ހުކުރަށް ގޮސްލާ މީހުން ބިރުގަންނަން ޖެހޭބާ، އެމީހުން ހިތަށް އަރުވަން ޖެހޭބާ، ތިމަންނަ އެ ދުވަހުގަޔާ އަދި އެ ކުރި ކިތައް ނަމާދުކަން މި އަޅަނީ. ނަމާދު އަޅާފަ ދެން ތިމަންނަ މީ ހެޔޮ މީހެކޭ، ތިމަންނަ މީ ރަނގަޅު މަގުގައި މިހިރީ، އެހެން ބުނާނެ ޖާގަ ނެތް ހަމަ އެއްވެސް މީހަކަށް އިނގޭތޯ. މި ޞަޙާބީންގެ އަރިހުން ރިވާވެގެންވޭ އިސްލާމް ދީނުގެ ކަންތައްތަކުގެ ތެރެއިން ކަމެއް ނުކޮށް ދޫކޮށްލައިގެން ދީނުން ބޭރުވާ ކަމަށް ތިމަންމެން ރަސޫލު ޒަމާނަށް އެ ނިސްބަތް ކުރަނީ. އެނގިފަ އޮތީ ނަމާދެއް އިނގޭތޯ. މި ޒަމާނުއްސުރެ އެބޭބޭކަލުންގެ ބަސްފުޅު ހުރި ގޮތް. އެހެން ވެއްޖެ ނަމަ އަޅުގަނޑުމެން ތިމަންނަ ހަމައެކަނި ހުކުރު ނަމާދެއް ކުރާނެ. އެހެން ބުނާ ނަމަ އޭނާ ނަމާދު ނުކުރާ ފަދަ. ހަފްތާގެ ދެން ހުރި ފަރުޟު ނަމާދުތައް ނުކުރާ ނަމަ، އޭނާ ހުކުރު ނަމާދު އެކަނި ކުރުމުގެ އެއްވެސް މާނައެއް ނެތް އިނގޭތޯ. އޭނާގެ ބަހަކާ ޢަމަލަކާ ދިމާނުވެ، ލާ އިލާހަ އިއްލައްލާހު މުޙައްމަދު ރަސޫލުﷲ ކިޔާފި ނަމަ، އޭނާގެ މައްޗަށް އިސްލާމް ދީނުގެ ދެން ހުރި ރުކުންތައް އެބަ ފަރުޟުވޭ އެބަ އިނގޭތޯ. އޭގެ ތެރޭގަ އެންމެ ފުރަތަމަ ކަމަކަށް އަދި ދީނުގެ ތަނބު، ދީނު، ތިމަ އަޅާޔާ ޝިރުކާ ކުފުރާ ދެމެދުގައިވާ ހުރަސް ނަމާދަކީ ނަމާދު އަޅާފި ނަމަ ދީނުން ބޭރުވޭ. އެހެންވީމަ، ހެޔޮކަންތައްތައް ކުރުން ފަސްކޮށްލުމުގެ ވާހަކަ އަންނައިރުގަ، އަޅުގަނޑުމެންނަކަށް ނެތޭ ފަސްކޮށްލެވޭކަށް ނަމާދެއް އިނގޭތޯ. ބަލި ހާލުގައި ވެސް ދަތުރުމަތީގައި ވެސް ނަމާދު ކުރަން ޖެހޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ޖަޒާކުމުﷲ ޚައިރަން އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ. އަޅުގަނޑުމެންގެ އަޚް އަޖްވަދު އިނގޭތޯ. އަޅުގަނޑު ވަގުތު ހަމަ ނިންމާނަން އިނގޭތޯ. ޝުކުރިއްޔާ ބޮޑަށް. އިންޝާﷲ އަދި ދިމާވާނެ އިނގޭތޯ ޕްރޮގްރާމް. އާދެ، މިއަދު ކުރިއަށް މިދިޔައީ 29 މިނިޓް. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއްސަލަފާ ދާރިސް ޓީވީ ގުޅިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް، ކޮންމެ ހުކުރު ދުވަހެއްގެ މެންދުރުފަހު 2 ޖަހާއިރު. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ 2 ޖަހާއިރު މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޖަޒާކުމުﷲ ޚައިރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނިޓް.